ইত্তাকিল মাহারিম তাকুন আ'বাদান নাস। শরীয়ত বিরোধী যত কাম আছে, আল্লার ওয়াস্তে আমরা ছাড়ি দিতাম। ইটা যুদি আমরা ছাড়ি দেই, তে সবচেয়ে বাড়িয়া, সবচেয়ে বড় ইবাদতকারী আল্লার গেছে আমরা সাব্যস্ত অইমু। কউক্কা সুবহানাল্লাহ। ইবায় খেছিয়া নমাজও পড়লাম, ইবায় খেছিয়া হারাম কামও করলাম, অইছে নি কাম? এরলাগি যারা মোবাইল ইউজ করইন, আপনারা দরকারি যেটা ওটা ইউজ করইন যেন, আজে বাজে যেটা আছে ইতারে আপনে মাহারিম যেটা আছে, শরীয়ত বিরোধী যেটা আছে, ইতার কান্দাবায় যাইন না যেন, কারণ মোবাইলরও দরকার আছে নি না আছে না? আছে। আমার দরকার যেখান ওখান আমি ওয়াজ হুনতাম হুনমু, কিন্তু আমি বাদ জিনিস যেটা আছে ইতার কান্দাবায় যাইতাম না। কাইল কিয়ামতর দিন আপনার চউখে আমার চউখে সাক্ষী দিলাইবো, আল্লাহ তাইন ওয়াজও হুনতা আর কিছু হতাও দেখতা। কইবো নি না কইতো নায়? নবী আলাইহিস সালামে ফরমাইরা, "ইত্তাকিল মাহারিম তাকুন আ'বাদান নাস।" কইন, তুমি হারাম কাম থাকি যুদি তুমি তুমারে রক্ষা করিলাও, তে সবচেয়ে বড় ইবাদতকারী হিসাবে, আল্লার ইবাদতকারী হিসাবে কাইল কিয়ামতর দিন তুমি অইযিবায়। এরলাগি ভাই, কুওয়াতে নেকি নাদারি বদ মাকুন। নেকি করবার যুদি বেশি বাগে বেড়ে না, তে বুরা কাম বদিখান করতাম না, বদিখান করতাম না। তো দেখবানে সমাজো শান্তি অইযিবো। আল্লায় আমরা হকলরে অউ কয়েক কথা কইলাম, আমারেও আমলর তৌফিক দান করউক্কা, আপনারারেও আমলর তৌফিক দান করউক্কা।